އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ސަރުކާރަށް 2 އަހަރު ފުރުމާ ގުޅިގެން، މި ފާއިތުވި 2 އަހަރު ދުވަހުގެ ތެރޭގަ ސަރުކާރުގެ ވުޒާރާތަކާ އަދި މުއައްސަސާތަކުން ހާސިލްކޮށްފައިވާ ކާމިޔާބީ އަދި ކުރެވިފައިވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ. އެގޮތުން މިގަޑީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލާނީ ފާއިތުވި 2 އަހަރު ދުވަހުގެ ތެރޭގަ ފުލުހުންގެ މުއައްސަސާއިން ކުރެވިފައިވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން. އެގޮތުން މިކަމާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ހޯދާލުމަށްޓަކާ އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ކަމިޝަނަރ އޮފް ޕޮލިސް މުޙައްމަދު ޙަމީދާ. ސީޕީ، ވަރަށް ބޮޑަށް މަރުޙަބާ އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީ. އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން ވެސް އިނގޭތޯ، ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރުގަ ފުލުހުންގެ މުއައްސަސާގެ ތަޞައްވަރު އޮތީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. ފުލުހުންގެ މުއައްސަސާ ރައްޔިތުން ކުރަމުންދިޔަ އިތުބާރާ އަދި ރައްޔިތުންގެ މި ފާޑުކިޔުންތަކެއް ވެސް އޭރު އަމާޒުވެގެން ދިޔަ. އެހެންނަމަވެސް އެމަނިކުފާނުގެ އެންމެ މުހިއްމު އަމާޒަކަށް ވެފަ ވަނީ މި ފުލުހުންގެ މުއައްސަސާ ރައްޔިތުންގެ އިތުބާރު ހޯދުން، އަލުން އަނބުރާ ހޯދުމުގެ އަމާޒުގަ. އެހެންވީމަ ފާއިތުވި 2 އަހަރު ދުވަހުގެ ތެރޭގަ ކޮބައިތޯ ފުލުހުންގެ މުއައްސަސާއިން މިކަމުގަ ކުރެވިފަ ހުރި މުހިއްމު މަސައްކަތްތަކަކީ، ކިހިނެއްތޯ އެ ކާމިޔާބީ ސީޕީ ސިފަކުރައްވަނީ؟ މި 2018 ވަނަ އަހަރު ނިމި، އަލަށް އުފެދުނު ސަރުކާރު އައިތާ ކައިރީގަ މިވަނީ ފުލުހުންގެ މުއައްސަސާއާ މެދުގަ ރައްޔިތުންގެ ހިތްތަކު ވަރަށް ގިނަ އުދާސްތަކެއް އުފެދިފަ. އަދި ޝަކުވާތަކެއް ވެސް އުފުލިފަވޭ. އަދި ތުހުމަތުތަކެއް ވެސް ކުރެވިފަވޭ. ޖުމްލަ ގޮތެއްގަ މުޅި މުއައްސަސާގެ މި ގާބިލްކަމާ އަދި އިންޓެގްރިޓީއާ މިކަންކަމާ މެދު ކުއެސްޗަންތަކެއް ކޮށްފަ ހުރި. އެހެންކަމުން 2018ގެ ފަހުކޮޅުން ފެށިގެން 2019ގެ މާޗް 29އާ ހަމަޔަށް އަޅުގަނޑުމެން އެކްސަސައިޒެއް ކުރިއަށް ގެންދިޔައިން. އެއީ މައިގަނޑު ގޮތެއްގަ ކޮބާތޯ ހަގީގަތުގަ ވެސް މި ފުލުހުންގެ މުއައްސަސާގެ ތަޞައްވަރު އިން ހިސާބަކީ. ރައްޔިތުން ދެކޭ ގޮތަކީ ރައްޔިތުން ފުލުހުންގެ މައްޗަށް އިތުބާރު ކުރަނީ ކިހާ މިންވަރަކަށްތޯ. ދެން އެކަން ކުރަން އަޅުގަނޑުމެން އެ މަގުން މަސައްކަތްތަކެއް ފެށިއިރު ވެސް 2017 އެހާ ތަނުގަ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީގެ ފަރާތުން ކޮންމެސް ވަރެއްގެ މި މަސައްކަތްތަކެއް ކުރެވިފަވޭ. މި ސްޓަޑީއެއް ހަދާފަވޭ ކިހާވަރަކަށްތޯ ފުލުހުންގެ މުއައްސަސާ ދޭތެރޭގަ ރައްޔިތުންގެ އިތުބާރު އޮތީ. ދެން އެ އިންޑިކޭޓަރސްތައް ވެސް ބަލައިގެން އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މަސައްކަތުގެ ތެރެއިން ރައްޔިތުންނާ، އަތޮޅު ތެރޭގެ ކޮމިއުނިޓީސްތަކާ، ދައުލަތުގެ ހިމެނޭ އެހެން މުއައްސަސާތަކާ، ސަރުކާރާ އަދި ވެސް އެހެން އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކާ މި ހުރިހާ ފަރާތްތަކެއްގެ އިންޕުޓް ލިބިގެން އަޅުގަނޑުމެން މަގުޗާޓެއް އެކުލަވާލީ. ދެން މި މަގުޗާޓް އެކުލަވާލުމުން ވަރަށް ބޮޑަށް ސެންޓަރވެފަ ވަނީ ފުލުހުންގެ މުއައްސަސާ އާ މިޝަން ސްޓޭޓްމަންޓެއްގެ ދަށުން މަސައްކަތް ކުރުން. އެއީ ދިވެހި މުޖްތަމަޢަކީ ކުށް މަދު، ކުށުގެ ބިރުވެރިކަން ކުޑަ، އިންސާނީ ހައްގުތަކާ އިންސާނީ ކަރާމަތުގެ މައްޗަށް ތަބާވެގެން އެކި އެކި ގުޅުންތަކުގެ ތެރެއިން ފުލުހުންގެ ޚިދުމަތް ހުރިހާ ރައްޔިތުންނަށް ފޯރުވައިދޭ މުއައްސަސާއެއްގެ މައްޗަށް ބިނާ ކުރުމުގެ މައްޗަށް މިޝަން ކްރިއޭޓް ވެގެން މަސައްކަތް ފަށާފަވަނީ. އޭގެ އާޚިރު ނަތީޖާއެއް ގޮތުގަ، ތަޞައްވުރު ގޮތުގަ، އެންމެންނަށް ރައްކާތެރި މުޖްތަމަޢަކަށް ދިވެހި މުޖްތަމަޢު ހެދުން. އެހެންކަމުން މި ސްޓްރެޓެޖިކް ޕްލޭނެއް ގޮތުގަ އަޅުގަނޑުމެން ފޯމިއުލޭޓް ކުރެވިގެން 5 އަހަރު ދުވަހަށް އެ ޕްލޭން 29 މާޗް 2019ގަ ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙު ކޮށްދެއްވާފަ ވެސް ވަނީ. ދެން މި ޕްލޭންގެ ދަށު، ޕްލޭންގައި އެބަ ހިމެނޭ ހަ ދާއިރާއެއް މައިގަނޑު. އެއީ ފުލުހުންގެ އޮޕަރޭޝަނަލް ކަންތައްތައް ހަރުދަނާ ކުރުމާ، އަދި އޭގެ އިތުރުން ފުލުހުންގެ މުއައްސަސާ ރިފޯމް އަދި ޓްރާންސްފޯމް ވުމަށް ވެސް ބާރު އަޅާދޭ ހަ ދާއިރާއެއް. އަދި މި ދެ ހަ ދާއިރާގެ ތެރެއިން ހާސިލުކުރަން ބޭނުންވާ ވަކިވަކި ހަރަކާތްތަކުގެ ތެރެއިން އެ މަޤްޞަދު ހާސިލުކުރުމަށްޓަކާ ހަރަކާތްތަކާ އަދި ޕްރޮޖެކްޓްތަކުގެ ގޮތުގަ އެކި ކަންކަން ރޭވިފަވޭ. އެގޮތުން 73 ޕްރޮޖެކްޓެއް މި ދާއިރާތަކާ ގުޅުން އެބަހުރި. ދާއިރާތަކަށް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލާ ކަމަށް ވަންޏާ މުޅި މުއައްސަސާގެ އޮޕަރޭޝަނަލް ރެޑިނަސް، ރައްޔިތުންގެ ރައްކާތެރިކަމަށް ނުވަތަ މުޖްތަމަޢު ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ގުޅުންތައް ގާއިމް ކުރަން ޖެހޭ ގޮތް، ޕާޓްނަރޝިޕްސް، ލޯކަލް ޕޮލިސިން، ހަމައެކަނި ފުލުހުންގެ ޚިދުމަތަކީ މާލެ ސަރަހައްދަށް އޮންނަ ޚިދުމަތެއް ކަމަށް ނަހަދާ، ލޯކަލް ލެވަލްއެއްގަ، ރަށުގަ، ރަށު ލެވަލުން، އަތޮޅު ލެވަލުން އަދި މާލެ ނޫން އެހެން ސިޓީތަކުގައި ވެސް އެ ސަރަހައްދަކަށް ޚާއްޞަކޮށް ފުލުހުންގެ ޚިދުމަތް ދެވޭނެ ގޮތަށް މަސައްކަތްތަކެއް ކުރުން. ހަމައެއާއެކީގަ އޯގަނައިޒޭޝަނަލް ރިފޯމް އެންޑް ޓްރާންސްފޯމޭޝަން، މީ ދެން އެންމެ މުހިއްމު އެއް ދާއިރާއީ، މުއައްސަސާގެ އެތެރޭގެ ހިންގުން ހަރުދަނާ ކުރުމާ، އަދި މުއައްސަސާގެ ޖަވާބުދާރީ ވުން އިތުރު ކުރުމާ، ރަނގަޅު ކުރުމާ، މުއައްސަސާގެ އޮޕަރޭޝަނަލް ގާބިލިއްޔަތުކަން ހަރުދަނާ ކުރުން މީ މީގެ ދަށުން ހިނގާނެ ކަންތައްތައް. މީގެ އިތުރުން ރޯޑް އެންޑް މެރިޓައިމް ޕޮލިސިން މިވެސް އަޅުމެންގެ ޚާއްޞަ ސަމާލުކަން ދެވޭ ދާއިރާ. އަދި މިއަށްވުރެ މާ މުހިއްމު ގޮތެއްގަ ހައި ވޮލިއުމް އެންޑް ހައި އިމްޕެކްޓް ކްރައިމްސް، އެއީ ރައްޔިތުންގެ ރައްކާތެރިކަމަށް އެންމެ ބޮޑެތި ގޮންޖެހުންތަކެއް ނުވަތަ އެންމެ އިމްޕެކްޓް ގެންނަ ބާވަތުގެ ކުށްތަކަށް ދޭ ސަމާލުކަން. އެހެންވީމަ، މި ހަ ދާއިރާގަ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުމެން މިވަނީ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ފަށާފަ. 2019ގަ އަޅުމެން މި ސްޓްރެޓެޖިކް ޕްލޭން ލޯންޗް ކުރުމަށް ފަހުގަ، މި ޕްލޭންގެ ހިމެނޭ ކަންތައްތައް އިމްޕްލިމެންޓް ކުރުމަށްޓަކާ ގަވަނަންސް މެކޭނިޒަމްސް އެކުލަވާލާފަ ވާނެ. އެގޮތުން ސީނިއާ އިމްޕްލިމެންޓޭޝަން ބޯޑެއް މީގެ ކޮންމެ ޕްރޮޖެކްޓެއް އޯވަސީ ކުރުމާ ހިނގާ ގޮތް ބެލުމަށްޓަކާ އަޅުގަނޑު ވާނީ އެކުލަވާލާފަ. އަދި ހަމަ އެއާއެކީގަ ކޮންމެ ޕްރޮޖެކްޓެއް މެނޭޖް ކޮށްދިނުމުގަ އެ ގައިޑަންސް ދިނުމާ ކަންކަން ކުރުމަށްޓަކާ ޑެލިވަރީ ބޯޑެއްގެ ނަމުގަ ބޯޑެއް އެކުލަވާލާފަވާނެ. ދެން ހަމައެކަނި އަޅުގަނޑުމެންގެ މި މުއައްސަސާގެ ތެރޭގަ ހުރި އެކްސްޕަޓީސްއަކަށް ބިނާވެގެނެއް ނޫން މިކަންކަން ހާސިލް ކުރަން މިގެންދަނީ. އިނގިރޭސި ސަރުކާރުގެ ފަރާތުން 2019އިން ފެށިގެން އަންނަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ފުރިހަމައަށް އެއްބާރުލުން އަދި އެހީތެރިކަން ދެމުން، ހިލޭ އެހީގެ ދަށުން ފުލުހުންގެ ދާއިރާގެ ވަރަށް ފުންނާބު އުސް ކޮންސަލްޓަންޓުންނާ އަޅުގަނޑުމެންނާ ގުޅުމުގެ ތެރެއިން މިކަންކަން ހާސިލް ކުރެވެމުން ދަނީ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި މުއައްސަސާ ހަރުދަނާ ކުރުމަށް މަސައްކަތް މިއޮތީ ވަރަށް ފުރިހަމައަށް ފަށައިގަނެފަ. ދެން ނަތީޖާއިން އަޅުގަނޑުމެންނެއް ހަގީގަތުގަ އަދި ނުވެއް މެޝަރެއް ނުކުރަން. އަޅުގަނޑު ގަބޫލުކުރަނީ މި ފާއިތުވި ދެ އަހަރު ދުވަހު ތެރޭގަ ޖުމްލަ ގޮތެއްގަ ޕޮލިސް ސަރވިސްއަށް އައިސްފައި ބަދަލު އައިސްފައި ކަމަށް ވަންޏާ އޭތި މެޝަރ ކުރުމުގެ އެންމެ ހައްގުވެރިންނަކީ ދިވެހި ރައްޔިތުން. ކަލެކްޓިވްލީ މި މުއައްސަސާގެ ބިހޭވިއަ، ކަލެކްޓިވް ބިހޭވިއަ ރަނގަޅު ވެއްޖެތޯ، މުޖްތަމަޢު ތެރޭގަ ހުރި ކަންބޮޑުވުން ހުރި ކަންތައްތަކާ ދޭތެރޭގަ ފިޔަވަޅު އެބަ އަޅާތޯ، ކިހާ ވަރަކަށްތޯ ރައްޔިތުން ރައްކާތެރިކަމަށް ސަމާލުވަނީ. ސިޔާސީ ނުފޫޒު ދަށަށް ނުވެއްޓި، ވަކި ބަޔަކަށް ސިޔާސީ ފައިދާއެއް ހޯދާ ދިނުމަށް ކިހާ ވަރަކަށްތޯ މަސައްކަތް ކުރުމާ ދުރުވެފަވަނީ. އެހެން ގޮސް ކޮންމެ ރައްޔިތަކާ ބައްދަލުވާއިރު، ފުލުހަކާ ރައްޔިތަކާ ބައްދަލުވާއިރު، އެ އެންގޭޖްމަންޓެއް ކިހާ ޕޮޒިޓިވް، ކިހާ ރަނގަޅު އެންގޭޖްމަންޓެއްތޯ. މި ހުރިހާ ކަމަކީ ވެސް އަޅުގަނޑުމެން ކޮންމެސް ހިސާބަކުން މެޝަރ ކުރާނަން. އަޅުގަނޑުމެންގެ ޕްލޭންތަކުގަ ވާ ގޮތުގެ މަތިން މެޝަރ ކުރާނަން ކިހާ ވަރެއްގެ ބަދަލެއްތޯ އައިސްފަ މިވަނީ. އަދި އަޅުގަނޑުމެންނަށް ނެތް މެޝަރ ކޮށްފަ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ރައްޔިތުން އޭތި މެޝަރ ކުރައްވާނެ. ދެން ސަރުކާރުގެ ވެސް އޭގަ ހިއްސާއެއް އޮންނާނެ ކިހާ ވަރެއްގެ ބަދަލުތަކެއް އައިސްފަތޯ. ދެން އަޅުގަނޑު މި ހުރިހާ ވާހަކައެއް ދަންނަވާއިރު މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ފުލުހުންގެ މުއައްސަސާއެއް އެއްވެސް ދައުލަތެއްގެ އެއްވެސް ގައުމެއްގަ ތަރައްގީވުމާ ރަނގަޅުވުމާ މި ފުރިހަމަ ވުމަކީ އަބަދުވެސް އަ ވޯކް އިން ޕްރޮގްރެސް އަސްލުގައި. އެއީކީއެއް އޯވަނައިޓަކުން ވާނެ ކަންތައްތަކެއް ނޫން. އެއީކީއެއް 5 އަހަރަކުން ވާނެ ކަންތައްތަކެއް ނޫން. މިހާރު އަޅުގަނޑުމެން މި ބައެއް އެކަޑަމިކް ސްޓަޑީސްތަކުގަވެސް އެބަ ހުރޭ ފުލުހުންގެ މުއައްސަސާތައް އެހެން ދައުލަތްތަކުގަ، އެހެން ގައުމުތަކުގަ ބިނާވެގެން އައިސް އަންނަ، ބިނާވެގެން ފުރިހަމަވަމުން، ހެދި ފުރިހަމަވަމުން އަންނައިރުގަ އެކި މަރުހަލާތައް ކަޑައްތު ކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި މުއައްސަސާވެސް ހަމަ އެ މަރުހަލާތައް ކަޑައްތު ކުރާނެ، ހަމަ އެ ނެޗުރަލީ އެ ޕްރޮސެސް ހިނގާނެ. އެގޮތުން މި ޕޮލިޓިކަލް އީރާ ވެސް އަޅުގަނޑުމެން ތެރޭގަ ގޮސްފަވޭ. ޕޮލިޓިކަލް އީރާއެއްގަ ވަރަށް ބޮޑަށް މި ވާގޮތަކީ ސިޔާސީ ބާރުވެރިކަމަށް ތިބޭ ފަރާތްތަކުން ވަރަށް ބޮޑަށް އިންސްޓްރުމެންޓެއް ގޮތުގަ ފުލުހުންގެ މުއައްސަސާ ނުވަތަ ސަލާމަތީ ޚިދުމަތެއް ބޭނުންކުރުން. އެބައެއްގެ ސިޔާސީ މަޤްޞަދުތަކެއް ހާސިލް ކުރުމަށްޓަކާ. އެކަމު އޭގެން އަރައިގަނެ ކޮމިއުނިޓީ އީރާއަކަށް ވެސް ފުލުހުންގެ މުއައްސަސާތައް ބަދަލުވޭ. އަޅުގަނޑު މިދަނީ އެ ދޭތެރެ މެދުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ. 16 އަހަރުވީ މުއައްސަސާއެއް މި މުއައްސަސާއަކީ. އެހެންވީމަ މިހާތަނަށް މި ހޯދިފަ ހުރި ޕްރޮގްރެސް، މި ފަހަތަށް ބަލާއިރުގަ މައްސަލަތަކެއް ހުރި ކަމުގަ ވިޔަސް އަޅުގަނޑު ގަބޫލު ކުރަނީ މީގެ އެންމެ މުހިންމީ ކަލެކްޓިވްލީ މުޅި މުއައްސަސާއިން މި ކަންކަން އިސްލާހު ކުރުމަށް، މުއައްސަސާގެ ގާބިލްކަން އިތުރު ކުރުމަށް އަދި މުއައްސަސާއާ ދޭތެރޭގަ ރައްޔިތުން ދެކޭ ގޮތް ޕޮޒިޓިވް ކުރުމަށް، ރަނގަޅު ކުރުމަށްޓަކާ އެ ފެންބޮވައިގެންފަވާ މިންވަރު އަޅުގަނޑަށް ފެނޭ. ލީޑަޝިޕް އެކަންޏެއް ނޫން، ކޮންމެ ފުލުހަކު ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. ފުލުހުން މުއައްސަސާ ތެރޭގަވެސް މައްސަލަ ހުންނާނެ. މި 4000އަށް ވުރެ ގިނަ މުވައްޒަފުން މަސައްކަތް ކުރާ މުއައްސަސާއެއް މި ވަރަށް ބޮޑު. އެހެން މިތަނު ތެރޭގަވެސް މަސައްކަތް ކުރާނީ ހަމަ މި މުޖްތަމަޢު ތެރޭގަ ހަރަކާތްތެރިވާ ދިވެހި ރައްޔިތުން. އެހެންވީމަ މި އަޅުމެންގެ ރެކްރޫޓްމަންޓް ތެރޭގަ ހުރި ކަންތައްތަކަށް، ހުރި އުނިކަންތައްތަކަށް އިސްލާހު ގެނެސްގެންނާ، މިތަނުގެ އިންޓަރނަލް ޕޮލިސީސް ހަރުދަނާކޮށްގެންނާ، މިތާ ތެރޭގަ އަޅުމެން އެންމެ މުހިއްމު އެއް ވަސީލަތް ކަމުގަ އިންސާނީ ވަސީލަތް ތަރައްގީ ކުރުމާ، އޭގެ އެ ވަސީލަތް އެންމެ ފުރިހަމަ ބޭނުން ކުރެވިގެން ނަތީޖާތައް ހާސިލު ކުރެވިގެން ދާ ވަރަކަށް، އެކަންކަން ރަނގަޅު ކުރެވެމުން ދާ ވަރަކަށް، ފުލުހުންގެ ގޮތުގަ ވަކިވަކި ކޮންމެ ފުލުހެއްވެސް ޕްރޮފެޝަނަލް ވެ އަޅުމެން އެންމެން އެދޭ ފުލުހަކަށް ވެގެންދާނެ. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑަށް ކޮންމެސް ވަރެއްގެ ސެޓިސްފެކްޝަނެއް އެބައޮތް. މިދިޔަ ގާތްގަނޑަކަށް 2 އަހަރު ކޮންމެ އަޅުގަނޑު ޕޮލިސް ސަރވިސް ލީޑް ކުރަން މިވަގުތު ހުރީމަކާ ނޫން. އަޅުގަނޑަކީ އަބަދުވެސް މިހާރުވެސް އަދި އަބަދުވެސް ޕޮލިސް ސަރވިސް ތެރޭގަ ހުރެގެން ވިޔަސް، ގޯސްކޮށް ކަމެއް ކުރެވިފަންޏާމު، އެކަމެއްގެ ވާހަކަ އެންމެ ފުރަތަމަ ދައްކާ މީހަކަށް އަޅުގަނޑު ވާނެ. މިދިޔަ އަހަރުގެ އަޅުގަނޑު ހަނދާންވަނީ ޖުލައި 5ގަ މާލޭގެ ގެ ބަލާ ފާސް ކުރުމުގަ ހިނގާދިޔަ ހާދިސާގެ ލީޑަޝިޕުން ފުރަތަމަ އެކަން ކުށްވެރި ކުރީ. ރައްޔިތުން ތެރެއިން އެއްވެސް ބަޔަކަށް އޭތި ނޫސްތަކަށް ހަމަޔަށް އައުމުގެ ކުރިން ވެސް އަޅުގަނޑުމެން އެކަން ކުށްވެރި ކުރީ. އެއީ ފުލުހުން ކޮށްގެން ނުވާނެ ކަމަށް ކަނޑައެޅި. އެކަމާ ގުޅިގެން އިންޓަރނަލީ މިތަނުގަ ހިންގެން ހުންނަ ހުރިހާ އިޖުރާއަތްތަކެއް ވެސް ހިންގަމުން އެދަނީ. އަދި މައްސަލަތައް ވެސް ބަލާ ފިޔަވަޅުތައް ވެސް އަޅަމުން ގެންދަނީ. އެގޮތުން އަޅުގަނޑު ގަބޫލު ކުރަނީ މި އެކަހަލަ ވަރަށް ގިނަ ބަދަލުތަކެއް މިދިޔަ 2 އަހަރު ތެރޭގަ. މީގެ އެންމެ މުހިއްމު އެއްކަމަކީ، މިކަހަލަ އިވޯލްވް ވަމުން، ޑިވެލޮޕް ވަމުން އަންނަ ޕޮލިސް ސަރވިސްއެއް، ފުލުހުންގެ ޚިދުމަތެއްގެ ތެރޭގަ އޮންނަ ސަގާފަތް. ވަކިން ޚާއްޞަ ގޮތެއްގަ މި މިލިޓަރީ އޯގަނައިޒޭޝަނެއްގެ ތެރޭގަ އޮވެފަ ނުކުތް ބައެއްގެ މައްޗަށް އުފަންވި މުއައްސަސާއެއް މީ. 2004ގަ މާ ކުރިއެއް ނޫން އެކީ އެންމެ 16 އަހަރު. އެހެން 16 އަހަރުގެ ހަޔާތުގަ އަޅުގަނޑު ދެކެނީ ފުދޭވަރެއް ކުރިއެރުމެއް ހޯދައިފި. މުޅި ދިވެހި ވެށި ދެކިފަވާ ތަޖުރިބާ ކޮށްފަ ކަންތައްތަކުގެ ތެރޭގަ ފުލުހުންގެ ދައުރު އޮތް މިންވަރު ބޮޑުކަމުން އޭގެ ސަބަބުން ނުރަނގަޅު އަސަރުތަކެއް ވެސް ކޮށްފި، ނުރަނގަޅު ކަންތައްތަކެއް ވެސް ކޮށްފި. އެކަމަކު އަޅުމެން އެ އިބުރަތްތަކުން ދަސްވި ފިލާވަޅުތަކުން ކުރިއަށް މި އަޅާ ފިޔަވަޅުތަކަކީ ރަނގަޅު ފިޔަވަޅު ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އާދެ، އެހެންވީމަ މި ފާއިތުވި ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ފުލުހުންގެ މުއައްސަސާއިން ހެޔޮ ބަދަލުތަކެއް ހަމަ ގައިމުވެސް ގެނެވިފައިވާކަން ސީޕީގެ ތި ވާހަކަފުޅުން ހަމަ ތަސައްވަރު ކޮށްލެވިއްޖެ. ހާއްސަ ގޮތެއްގަ ވިދާޅުވެއްޖެ މި އޮޕަރޭޝަންތައް ހަރުދަނާ ކުރުމަށް ކުރެވުނު މަސައްކަތްތަކަށް އިޝާރާތް ކުރެއްވި. އިނގޭތޯ؟ އެހެންވީމަ މި ފުލުހުންގެ އެކި އޮޕަރޭޝަންތަކުގެ މިހާރުގެ އެންމެ ބޮޑު އަމާޒަކީ ކޮބައިތޯއޭ؟ އަޅުމެންގެ އެއް ޕްރަޔޮރިޓީ އޭރިއާ މި ވޮލިއުމް އެންޑް ހައި އިމްޕެކްޓް ކްރައިމް އަދި އޮޕަރޭޝަނަލް ރެޑިނަސް އަކީ ޕްރަޔޮރިޓީ އޭރިއާ ކަމަށް ވާއިރުގަ ފާހަގަކުރެވޭނެ މީޑިއާގެ ފަރާތްތަކަށް ވެސް ފާއިތުވި ދެ އަހަރެއްހާ ދުވަހު އަޅުމެން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ވަކި ދާއިރާތަކަށް މަސައްކަތްތަކެއް ކުރަމުން މި ގެންދަނީ. އެގޮތުން މަސްތުވާތަކެތި. ގާތްގަނޑަކަށް ހަތަރު ޑެކޭޑްސް ވަންދެން ރާއްޖޭގަ މޫލާފަ ހަރުލާފަ އޮތް މައްސަލައެއް، މަސްތުވާތަކެތީގެ މައްސަލަ. މި މައްސަލައިގެ އަސަރު ގާތްގަނޑަކަށް ހަމަ ކުށަކަށް ނުވާނެ ކޮންމެ ގޭބިސީއަކަށް ވެސް ދިވެހިރާއްޖޭގަ ކޮށްފަ ހުރުން އެކަށީގެންވާ މައްސަލައެއް މީ. އެހެންވީމަ މި މައްސަލަޔަށް ރަނގަޅު މި ޖުމްލަ ހައްލެއް ގެނައުމަށްޓަކާ އަޅުމެން މިދަނީ މަސައްކަތްތަކެއް ކުރަމުން. ސަޕްލައި ރިޑަކްޝަން ނުވަތަ މަސްތުވާތަކެތި އެތެރެކުރުން ހުއްޓުވުމަށް މަސައްކަތް ކުރާ އެންމެ މުހިންމު އެއް މުއައްސަސާއިން އަދި މިފަދަ ކުށްތަކަށް އަރައިގަންނަ ފަރާތްތައް ކުށުގެ ތަހުގީގު ހިންގާ ޝަރީއަތުގެ ކުރިމައްޗަށް އެ ފަރާތްތައް ގެނައުމުގެ މަސައްކަތް ކުރާ މުއައްސަސާއަށް ވީއިރުގަ 2019ގެ ޖެނުއަރީ 1ން ފެށިގެން 31 އޮކްޓޯބަރ 2020އާ ހަމަޔަށް ގާތްގަނޑަކަށް ފުލުހުން އިސްވެ 221 އޮޕަރޭޝަނެއް މަސްތުވާތަކެތި ޓްރެފިކް ކުރުމާ، ޕެޑްލް ކުރުމާ ދެކޮޅަށް ހިންގިފަވޭ. މީގެ ތެރެއިން ނުވަ އޮޕަރޭޝަނެއް ފިޔަވާ ހުރިހާ އޮޕަރޭޝަންތަކެއް ވަރަށް ކާމިޔާބު ކަމާއެކު އެގްޒެކިއުޓް ކުރެވިފަވޭ. އަދި އޭގެ ތެރެއިން 691 ކިލޯގްރާމްގެ މަސްތުވާތަކެތި ނުރައްކާތެރި ބާރުގަދަ އަޅުމެންގެ ތެރޭގަ އަޅުމެންގެ ދިވެހި ރައްޔިތުންނަށް އޭގެ ނުރަނގަޅު އަސަރު އެތައް ގޮތަކުން އިޖްތިމާޢީ ގޮތުން، އިޤްތިޞާދީ ގޮތުން ކުރުވާނެ ފަދަ މަސްތުވާތަކެތި އަދި މި ވިޔަފާރީގެ ކަންކަން ހުއްޓުވުމަށްޓަކާ އަޅުމެން އެޅި ފިޔަވަޅުތަކުގެ ތެރެއިން 691 ކިލޯގްރާމްގެ މަސްތުވާތަކެތި އަޅުމެން އަތުލައިގެންފަވާނެ. އަދި އޭގެ އިތުރުން ހަމައެކަނި އަތުލައިގަތުމާ ހަމަޔަށް ހުއްޓާލުމެއް ނޫން. ތަހުގީގުތައްކޮށް، ޝަރީއަތަށް އެ ފަރާތްތައް ހުށަހެޅުމަށްޓަކާ މައްސަލަ ޕްރޮސިކިއުޓަރ ޖެނެރަލަށް ވެސް ހުށަހަޅާފަވާނެ. ހަމައެއާއެކީގަ ދިވެހި ދައުލަތުގެ ފަރާތުން މަސްތުވާތަކެތީގެ ކަންކަން ހުއްޓުވުމަށްޓަކާ ހަރުދަނާ ފިޔަވަޅު އެޅުމަށްޓަކާ މިހާތަނަށް ކުރަމުން އައި މަސައްކަތަށްވުރެ އިތުރު ހަރުދަނާ މަސައްކަތްތަކެއް ކުރުމަށް ޕޮލިސް ސަރވިސް އިސްވެ އޮވެ ފާއިތުވެދިޔަ ތިން ހަތަރު މަސް ތެރޭގަ މަސައްކަތްތަކެއް ކޮށްފަވާނެ. އެގޮތުން ނެޝަނަލް ޑްރަގް ކޮންޓްރޯލް ކައުންސިލްގަ ލިބިދޭ ގާނޫނީ މި މެންޑޭޓުގެ ތެރެއިން އެކުލަވާލެވެން ޖެހޭ ނެޝަނަލް ޑްރަގް ސްޓްރެޓެޖީއެއް 2011ން ފެށިގެން އެ މަސްތުވާތަކެއްޗާ ބެހޭ އާ ގާނޫނު ވުޖޫދަށް އައި ފަހުން ވެސް އެ އެކުލަވާލެވިފަ ނުވާތީވެ، ފުލުހުންގެ މުއައްސަސާ އެއަށް އެކަން ފާހަގަކުރެވިގެން އިސްވެ އޮވެ، ހުރިހާ މުއައްސަސާތަކާ ގުޅިގެން އެ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ކޮވިޑް 19ގެ ޕެންޑެމިކް މި އަހަރު ފެށުނުތާ ކައިރީގަ އަޅުމެން އެންމެންނާ ކުރިމަތިވުމާ ގުޅިގެން މި އައި ގޮންޖެހުންތަކުގެ ތެރެއިން ވެސް އެ މަސައްކަތްތައް ކުރަމުން އެބަދޭ. ސްޓްރެޓެޖީ އެކުލަވާ ނުލެވުނު ކަމުގަ ވިޔަސް އަޅުމެން ގުޅިފަވާ ހުރިހާ މުއައްސަސާތަކަށް، ޚާއްޞަކޮށް ލޯ އެންފޯސްމަންޓުގަ އަޅުމެންނާއެކު މަސައްކަތް ކުރާ އެހެން މުއައްސަސާތަކާ ދައުލަތުގެ ހުރި މިކަމަށް އެންމެ ގާތުން މަސައްކަތް ކުރަން ޖެހޭ ފަރާތްތަކާ މި އެންމެންނަށް އެއްބަސްވެވޭ 12 ޚާއްޞަ ދާއިރާތަކެއް ފާހަގަކުރެވިގެން އެ ދާއިރާތަކަށް މިހާރު މިހާރަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ ވެސް ނެޝަނަލް ލެވެލްގެ އެކްޝަން ޕްލޭނަކަށް މަސައްކަތް ކުރެވި ގާތްގަނޑަކަށް ނިމުމާ ހަމަޔަށް އައިސްފަވަނީ. ސަރުކާރުގެ އެންމެ މަތީ ލެވެލްއުން ވެސް އެކަން ރިވިއު ކުރައްވާ އަދި އެކަމަށް އެންޑޯސްމަންޓެއް ދެއްވާފަވާނެ. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ މަސްތުވާތަކެތީގެ ސަބަބުން ދިވެހި މުޖްތަމަޢު މި ކުރާ ނުރަނގަޅު އަސަރަށް ބަދަލެއް ގެނައުމަށްޓަކާ ފުލުހުން މިވަނީ ފާއިތުވެދިޔަ ދެ އަހަރެއްހާ ދުވަހު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. މީގެ ކުރީ އަހަރުތަކާ އަޅާ ބަލާއިރުގަ މަސްތުވާތަކެއްޗަށް އަމާޒު ކުރެވިގެން، މިކަން މައްސަލަ އަމާޒު ކުރެވިގެން ހިންގި އޮޕަރޭޝަންތަކާ އަދި އަތުލައިގަނެފަވާ މަސްތުވާތަކެއްޗާ އަޅާ ބަލާއިރު މީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އޭގެ އިތުރުން އަޅުމެންގެ ހަމަ މި ދިވެހި މުޖްތަމަޢު ތެރޭގަ އަޅުމެންނަށް ފާހަގަކުރެވޭނެ މި އަހަރު ފެށުނުތަނާ ކައިރީގަ އަދި 2019ން ފެށިގެން އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ ކުޑަކުދިންނާ މެދު ހިންގާ ޖިންސީ ގޯނާ ނުވަތަ ޖިންސީ އަމަލާ އަދި އޭގެ އިތުރުން އަންހެނުންނާ މެދު ހިންގާ އަނިޔާވެރި އަމަލުތަކާ ދެކޮޅަށް އަޅުމެން މިވަނީ މަސައްކަތްތަކެއް ފަށާފަ. ރަނގަޅު ފުލުހުންގެ މުއައްސަސާއިން ބައެއް ކަންތައްތައް ކޮށްފަ ހުރި ގޮތާ މެދު ވަރަށް ގިނަ ފަރާތްތަކެއް ޝަކުވާ ވެސް ކޮށްފަ ހުރި. އެހެންނަމަވެސް އަނެއްކާވެސް އެ ކަންތައްތައް ވެސް ރަނގަޅުކޮށްގެން އިތުރަށް މިފަދަ މައްސަލަތަކަށް އެންމެ ވީހާވެސް ސަމާލުކަމެއް ދީގެން ފިޔަވަޅުތަކެއް އެޅުމަށް އަޅުމެން ވާނީ ނިންމާފަ. އެގޮތުން ފެމިލީ އެންޑް ޗައިލްޑް ޕްރޮޓެކްޝަން މި އޭރިއާގަ މަސައްކަތްކުރާ ޑިޕާޓްމަންޓުގެ ދަރަޖަ މަތިކޮށް، އެ ދާއިރާއިން އިތުރު ވަސީލަތް ހޯދަދީ، އަދި އިރާދަކުރެއްވިއްޔާ މި އަންނަ އަހަރުގެ ކުރީކޮޅު ނުވަތަ މެދަކާ ހިސާބަށް ދާންވާއިރަށް އެ ދާއިރާ މަސައްކަތްކުރާނެ ވަކި އިމާރާތެއް މާލޭގަ ގާއިމްވެގެން ދާނެ. އަދި އިޖުރާއަތްތަކާ ކުޑަކުދިންގެ އަދުލާ، މި ކުޑަކުދިން ދޭންޖެހޭ ރައްކާތެރިކަމާ، އާއިލާއަށް ދޭންޖެހޭ ރައްކާތެރިކަމާ ބެހޭގޮތުން މިހާރު މި ތައާރަފްވަމުން އަންނަ ގާނޫނުތަކާ މި އިޖުރާއަތްތަކާ ފުލުހުން އަހުލުވެރި ކުރުވުމާ މިކަމަށް ފުލުހުންގެ ހުނަރުތައް އިތުރު ކުރުން އެއީ އަޅުމެން ކުރަމުން އަންނަ ކަމެއް. އަދި އޭގެ އިތުރުން ޚާއްޞަ ގޮތެއްގަ ކުޑަކުދިންނާ މެދު ޖިންސީ ގޯނާ ހިންގާ ފަރާތްތަކާ ދޭތެރޭގަ ގާނޫނުން އަޅުމެންނަށް ލިބެން އޮންނަ އެންމެ ބޮޑަކަށް ފުރުސަތު ބޭނުންކޮށްގެން، އޭގަ ތަހުގީގު މަރުހަލާގައި އަޅަންޖެހޭ އެންމެ މުހިއްމު އެންމެ ބޮޑެތި ފިޔަވަޅުތައް އެޅުމަށް އަޅުމެން މިގެންދަނީ މަސައްކަތްތަކެއް ކުރަމުން. އޭގެ އިތުރުން ދިވެހިރާއްޖޭގަ ހަރުކަށި ފިކުރު މި ފެތުރިފަވާ މިންވަރު މީ އަޅުމެން ދިވެހި މުޖުތަމަޢު ތެރޭ މިހާރު ކުރިޔާ ޚިލާފަށް އެހާ ބޮޑަކަށް ބަހުސެއް ކުރާނެ ކަމެއް ނޫން. މިއަދު އަޅުމެން އެކްނޮލެޖް ކުރަން އަޅުމެން ތެރޭގެ މައްސަލައެއް ކަމަށް. މީގެ ސަބަބުން އަޅުމެންނަށް ވަރަށް ގިނަ ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވޭ. ޚާއްޞަ ގޮތެއްގަ ބައިނަލްއަގްވާމީ މި ގުޅިފަވާ މި މުޖުތަމަޢުގަ އަޅުމެން ދެމި އޮންނައިރުގަ ވަކިން ޚާއްޞަ ގޮތެއްގަ ޓޫރިޒަމްއަކީ ދިވެހިރާއްޖޭގެ އެންމެ މައިގަނޑު އިޤްތިޞާދީ ހަރަކާތަށް ވާއިރުގަ އޭގެ ސަބަބު އެޔަށްވެސް ވަރަށް ގިނަ އަސަރުތަކެއް ކުރޭ ދިވެހިރާއްޖޭގެ ނަމާ ހަރުކަށި ފިކުރާ ގުޅިފަ އޮންނާތީ. އެހެން މިކަންކަމަށް މި ސަރުކާރުގެ އިރުޝާދު ވެސް އޭގެ ތެރޭގަ ހިމެނިގެން އަދި ފުލުހުންގެ މުއައްސަސާގެ ވެސް އަދި ގުޅިފަވާ އެހެން ގުޅުންހުރި އެހެން މުއައްސަސާތަކާ އެކީގަސް މަސައްކަތްތަކެއް ކޮށްގެން މިއަންނަނީ ވަރަށް ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅަމުން. 2019 ވަނަ އަހަރު އަޅުމެން ވާނީ މިފަދަ ކަންތައްތަކަށް ހުއްޓުވުމާ ބެހޭ ގޮތުން އެކުލަވާލެވިފައިވާ ގާނޫނަށް ޓެރަރިޒަމް މަނާ ކުރުމާ ބެހޭ ގާނޫނަށް އިސްލާހުތަކެއް ގެނެސް، ދިވެހިރާއްޖޭގަ، ރާއްޖޭގެ އެކި އެކި ފަރާތްތަކުން ބޭރުގެ އެހެން ގައުމުތަކުގަ ނުވަތަ އެހެން ސަރަހައްދުތަކުގަ ހިނގާ ދާޚިލީ ހަނގުރާމަތަކަށް ގޮސް ބައިވެރިވުމާ މިކަންކަމާ ދެކޮޅަށް އިތުރު ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅުމަށްޓަކާ ގާނޫނަށް އިސްލާހުތަކެއް ގެނެސްފަވާނީ. ހަރުކަށި ފިކުރު ހިންގުމާ މުޖުތަމަޢު ތެރޭގަ އެއާ ގުޅިގެން އުފެދޭ ބިރުވެރިކަން ކުޑަކުރުމަށްޓަކާ މިފަދަ ކަންތައްތަކުގެ ފަހަތުގަ ތިބި ފަރާތްތައް އަތުލައިގަނެ އެ ފަރާތްތައް ހައްޔަރުކޮށް، އެ ފަރާތްތަކާމެދު ޝަރީއަތްތައް އެބަ ހިންގެމުން އެބަ ދޭ. އަދި މި ބައިނަލްއަގްވާމީ މި މުޖުތަމަޢުގަ އަޅުމެންނާ އެންމެ ގާތުން މަސައްކަތްކުރާ އެހެން ދައުލަތްތަކުގެ މުއައްސަސާތަކާ ގުޅިގެން ވަރަށް ގިނަ ހަރުދަނާ ފިޔަވަޅުތަކެއް ފާއިތުދިޔަ ދެ އަހަރެއްހާ ދުވަހު މިވަނީ އެޅިފަ. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ވަޔަލެންޓް ކްރައިމް. ވަޔަލެންޓް ކްރައިމް އަޅުގަނޑު މި އެންމެ ބޮޑަށް މި އެސޯސިއޭޓް ކުރަނީ މާލެ ސަރަހައްދުގަވެސް އަދި މި ބައިބޯ އެހެން ސަރަހައްދުތަކުގަ ރާއްޖޭގަ، ވަކިން ޚާއްޞަކޮށް މާލޭގަ އުފެދިފަ އޮންނަ ކުށްކުރުމަށް މި ހަރަކާތްތެރިވާ ފަރާތްތައް ހިމެނޭ ގްރޫޕް ނުވަތަ އާއްމު ބަހުން ނަމަ ގޭންގުތަކުގެ ގޮތުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކާ މެދު އެޅެމުން އަންނަ ފިޔަވަޅު. ދެން މި ފިޔަވަޅުތައް އަޅާއިރު އަޅުމެންގެ އެންމެ ބޮޑު އެއް ސަމާލުކަމެއް މި ދެނީ މި ގުރޫޕްތަކުގެ މެދުގަ އެއް ގުރޫޕް އަނެއް ގުރޫޕާ ނުވަތަ އެއް ގުރޫޕަކާ އެހެން ވަކި ފަރުދަކާ ނުވަތަ އެހެން ބަޔަކާ ޖެހޭ މައްސަލަޔަކާ ގުޅިގެން މީހެއްގެ ފުރާނަ ނަގާލެވޭ ފަދަ އަމަލެއް އޭގެ އެއްވެސް ފަރާތަކަށް ހިންގުމަށް ފުރުސަތު ނުދިނުން. ދެން މީ ވަރަށް ބޮޑު ޗެލެންޖެއް އޮންނަ ކަމެއް މީ. އެއީ އަޅުމެންނަކަށް މި ޒުވާނުންގެ ތެރޭގަ މި ހިމެނޭ މި ކުށްތަކަށް އަރައިގަންނަ ފަރާތްތައް ރިހެބިލިޓޭޓް ކުރެވިފައެއް ނުވޭ. ރަނގަޅު އިންޓަވެންޝަންތަކެއް ހެދިފައެއް ނުވޭ. ޖިނާއީ އަދުލުގެ ނިޒާމް އަދި މި އެންމެ ފުރިހަމައެއް ވެފައެއް ނުވޭ. އެހެނަސް ފުލުހުންގެ މައްޗަށް މި އޮންނަނީ ވަރަށް ބޮޑު މި ބަރޯސާވުމެއް ރައްޔިތުން ރައްކާތެރިކަން ކަށަވަރު ކުރަން ޖެހޭ އެންމެ މުހިއްމު އެއް މުއައްސަސާއެއް ވާއިރުގަ މި ފަދަ ފަރާތްތަކުގެ ކިބައިން ރައްޔިތުން ރައްކާތެރި ކުރުން. އެހެން އަޅުމެންގެ ކޮންމެ ދުވަހެއްގެ ޓެކްޓިކަލް ލެވެލްގަ މަސައްކަތްތައް ފުލުހުން މަގުމަތީގަ ހަރަކާތްތެރިވާއިރުގަ އެންމެ ފޯކަސްއެއް ދޭ އެއްކަން އެއީ މިފަދަ ގުރޫޕްތަކުން މެދު ޖެހޭ މައްސަލަތައް ދެނެގަނެ ދުރާލާ އެ ކޮންކޮން ބައެއްތޯ މާރާމާރީ ހިންގާނީ، ކޮން ގުރޫޕެއް ކޮން ގުރޫޕަކަށްތޯ މައްސަލަ ޖެހިފަ އޮތީ، އެކަން ހުއްޓުވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން. އެ އަޅުގަނޑު ގަބޫލުކުރަނީ ވަޔަލެންޓް ކްރައިމް ވެސް މިވަނީ ވަރަށް ބޮޑުތަނުން ކުރީ އަހަރުތަކާ އަޅާ ބަލާފަ ކުޑަކުރެވިފަ. އަދި އޭގެ އިތުރުން ގުރޫޕް މާރާމާރީގެ ތެރެއިން މިދިޔަ ދޮޅު އަހަރު ދެ އަހަރެއްހާ ދުވަސް ތެރޭގަ މީހަކު މާލެ ސަރަހައްދުގަވެސް އަދި މަރާލެވިފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކުރަން. ދެން ހަމަ އެއާއެކީގަ ފުލުހުން މިވަނީ ފުލުހުންގެ މި ޒަމާނާ ގުޅޭ ހާއްސަ ގޮތެއްގަ މި އަޅުމެންގެ ދިވެހި މުޖުތަމަޢަކީ ވަރަށް ބޮޑަށް ޓެކްނޮލޮޖީއާ ވަރަށް ގާތް، ވަރަށް ރައްޓެހި މުޖުތަމަޢެއް. އެހެންކަމަށް ވީއިރުގަ ފުލުހުންގެ ފަރާތުން ފޯރުވާދޭ ޚިދުމަތް ޓެކްނޮލޮޖީގެ އަލީގަ އިތުރު ކުރިއެރުންތަކެއް ގެނެވިފަވޭ. ހާއްސަ ގޮތެއްގަ މައްސަލަ ހުށައެޅުން، ނޮން އިމަޖެންސީ ކޭސް ލޮޖް ކުރުމާ، އޭގެ އިތުރުން ވަރަށް ގިނަ ފަރާތްތަކެއް އަބަދުވެސް ވަޒީފާތަކަށާ އަދި އެހެނިހެން ރިކުއަރމަންޓްތަކަށް ބޭނުންވާ ޕޮލިސް ކްލިއަރެންސް ސެޓްފިކެޓަށް އެދުމާ އަދި އެ ސެޓްފިކެޓް އެމީހެއްގެ އީމެއިލްއަކަށް އިލެކްޓްރޯނިކަލީ ރިސީވް ވުން ފަދަ ވަރަށް ގިނަ ފަސޭހަތައް ގާއިމް ކުރެވިފަ. އަދި އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެން މިގެންދަނީ ވަރަށް ގިނަ ގުނަ ކަންތައްތަކެއް މަސައްކަތްތަކެއް ކުރަމުން، ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ކުރުމަށްޓަކާ. ފުލުހުންގެ މަސައްކަތު ދާއިރާއަށް އެންމެ ބޮޑު އެއް ބަދަލެއް ގެނެވޭނެ ކަމެއް މިއަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ އަޅުމެން ފައްޓާނަން. އެއީ އެކަމެއް އަޅުމެން ވާނީ މިއަހަރު ތެރޭގަ ޕައިލެޓް ވެސް ކޮށްފަ. އެއީ ބޮޑީ ވޯން ކެމެރާ. ބޮޑީ ވޯން ކެމެރާ ބޭނުން ކުރީމަ އޭގެ ސަބަބުން ފުލުހަކާ، ފުލުހަކު ބައްދަލު އާއްމު ފަރާތަކާ ދޭތެރޭގަ ހިނގާ މުއާމަލާތް ރެކޯޑް ކުރެވޭ. އެ ޕޮޒިޓިވް ވޭ، ހެކި ރައްކާ ކުރެވޭ. ނުރައްކާތެރި ކަންތައްތަކަށް އަރައިގެންފާނެ އަދި ވަޔަލެންޓް ވެދާނެ ފަރާތްތަކަށް ޑިޓަރެންޓަކަށް ވެގެންދޭ ފަސްޖެހޭ ކެމެރާ ބޭނުންކުރަން ފެށީމަ. އަދި އޭގެ އިތުރުން ފުލުހުންނާ ރައްޔިތުންނާ ދޭތެރޭ އޮންނަ ގުޅުން ރަނގަޅުވެގެންދޭ، ފުލުހުންގެ ބިހޭވިއަރ ރަނގަޅުވޭ، އަދި އަޅުމެންނަށް ފުލުހުންގެ ޕަރފޯމަންސް މެޝަރ ކުރެވޭ، ފުލުހުންގެ ކޮންޑަކްޓް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ފިޔަވަޅުތަކެއް އެޅިގެންދޭ. އެހެންވީމަ، އަޅުމެން ސަރުކާރާއެކު މިހާރުވެސް މިގެންދަނީ މަޝްވަރާތަކެއް ކުރަމުން، މި ޕައިލެޓިންގެ ތެރެއިން އިތުރަށް އެއަށްވުރެ މަތީ މަރުހަލާގަ އަޅުމެން މަސައްކަތްކޮށް އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު މި ޕްރޮޖެކްޓް ރޯލް އައުޓް ކުރެވިގެންދާއިރު، މާލެ ސަރަހައްދުގެ އަތޮޅު ތެރޭގަވެސް ފްރަންޓްލައިން މަސައްކަތްކުރާ ފުލުހުން އެންމެ ތަހުޒީބު ބޮޑީ ވޯން ކެމެރާ ޔުނީފޯމްގަ ހަރުކޮށްގެން ހަރަކާތްތެރިވާތަން އިރާދަކުރެއްވިޔާ ފެނިގެންދާނެ. ހަމައެއާއެކީގަ ދެން ކޮންމެސް ވަރަކަށް ކޮންޓްރޮވާސީ އުފެދިގެން އައި ކަމެއް މި ފުލުހުންގެ އެހެނިހެން މުއައްސަސާތަކުން ވެސް ބޭނުންކުރާ ލެސް ލީތަލް ވެޕަންއެއްގެ ގޮތުގަ ބޭނުންކުރާ އިލެކްޓްރިކް ކޮންޑަކްޓެޑް ވެޕަން، ECW. ދެން މިއަށް އާންމުކޮށް މީހުން އެނގިފަ ހުންނަ ޓޭޒާގެ ނަމުގަ. އަޅުމެން އޭތިވެސް ޕައިލެޓް ކުރިން، ބޮޑަށް އޭތި ޕައިލެޓް ކުރި ސަބަބަކީ ބޮޑީ ވޯން ކެމެރާއާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަ އެއްޗަކަށް ވެސް ވާތީވެ. ދެން އެއާ ގުޅިގެން އަޅުމެން ގެންދަނީ މަސައްކަތްތަކެއް ކުރަމުން، އެކަމާ މެދު ކޮންމެސް ވަރަކަށް ރައްޔިތުން މެދުގަވެސް ހިތްނުތަނަވަސްކަމެއް އުފެދިގެން ވަރަށް ގިނަ ފަރާތްތަކެއް ފާޑުކިޔުން އަޅުމެން އަމާޒުވޭ. އެހެންނަމަވެސް މިއަދުގެ ހަގީގަތަކީ ވަރަށް ނުރައްކާތެރި ކުށްތަކަށް އަރައިގަންނަ ފަރާތްތައް، އެކްސްޓްރީމިޒަމުން ފެށިގެން ގޮސް، ޓެރަރިޒަމުން ފެށިގެން ގޮސް، އެކި ބާވަތް ބާވަތުގެ ވަޔަލެންޓް ކްރައިމްގެ ކަންތައްތަކުގަ ހިމެނޭ ފަރާތްތައް އަޅުމެން މި ކުޑަކުޑަ މުޖުތަމަޢު ތެރޭގަ ތޮއްޖެހިފައިވާ އާބާދީއެއް އެކުލެވޭ މި މާލެ ސިޓީ އެކަނި ބަލާލި ކަމުގަ ވިޔަސް އެބަ ހިމެނޭ. މި ފަރާތްތަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ، ކޮންމެ ކުރިމަތިލުމެއް ނޫން، އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ އޮންނަ އުސޫލާ ގަވާއިދުތަކާ ހަމަތަކު ތެރެއިން އަދި ބައިނަލްއަގުވާމީ މިންގަނޑު ތެރެއިން އެކަން ކުރުމަށްޓަކާ ފުލުހުންގެ މުއައްސަސާގެ ގާބިލްކަން، ގާބިލިއްޔަތުކަން ނުވަތަ ކޭޕަބިލިޓީސް ހުންނަން ޖެހޭނެކަން އެ އަޅުގަނޑު މިއަދު މި މުއައްސަސާއާ ހަވާލުވެގެން ހުރި އެންމެ އިސް އޮފިސަރގެ ހައިސިއްޔަތުން ގަބޫލުކުރާ ކަމެއް. އަޅުމެން އެ މަގު މަސައްކަތް ކުރާނަން. މީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވި ބައެއް ހައިލައިޓްސް. މިދިޔަ ދެ އަހަރަށް އަޅާ ބަލާއިރު އަދި ކުރިއަށް މި ދުވަސްތަކުގަ އަޅުމެންގެ ވިސްނުންތައް ކުރިއަށް ހުރި ގޮތަށް ބަލާއިރު. އަދި އޮޕަރޭޝަންތަކުގެ އަމާޒު އަދި މި ކުރެވުނު މުހިއްމު ކާމިޔާބީތަކުގެ ވާހަކަ މި ދައްކާލާއިރުގަ ސީޕީ އިޝާރާތް ކުރައްވާފި އަދި ޚާއްޞަ ގޮތެއްގަ މި މަސްތުވާތަކެތީގެ ދާއިރާއިން ކުރެވިފަ ހުރި މަސައްކަތް. ދެން މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މި ވަރުގަދަ އޮޕަރޭޝަންތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ މި ފާއިތުވެގެންދިޔަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ފުލުހުން ހިންގިތަން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މިފަދަ ބޮޑެތި މި އޮޕަރޭޝަންތަކުގެ ނަތީޖާ މި ކޯޓާ ހަމައަށް ގިނަ ފަހަރަށް އެހެން ގޮތަކަށް އެބަ ބަދަލުވެގެންދޭ. މިހެން މި ދެންނެވީ މި ވަރަށް ބޮޑެތި ތުހުމަތުތަކުގަ ހައްޔަރު ކުރެވޭ މީހުން ވެސް އެބަ އެހާ ހިސާބުން ދޫކޮށްލެވޭތީވެ. ކިހިނެއްތޯއޭ މި، ކިހިނެއް ވެގެންބާއޭ މިގޮތަށް މި ހިނގަނީ؟ ކަމިޝަނަރ ކިހިނެއްތޯއޭ ގަބޫލުފުޅު ކުރައްވަނީ މިކަމާމެދު؟ ތި ދެން ވަރަށް ބޮޑަށް އަޅުމެން ތެރޭގަވެސް ޚާއްޞަ ގޮތެއްގަ މި މަސައްކަތް ވަރަށް ގިނަ ރިސްކުތަކާ އެކީގަ ވަރަށް ގިނަ ގޮތްގޮތުން ނުރައްކަލަށް ހުށަހެޅިގެން މި ދާއިރާ ތެރޭ މަސައްކަތް ކުރާ ފުލުހުންގެ އޮފިސަރުން ވެސް ވަރަށް ގިނައިން ކުރާ ސުވާލެއް މީ. އެ ފަރާތްތަކުގެ އެ ބުރަ މަސައްކަތް ނުރައްކާތެރި މަސައްކަތުގެ ނިމުން މިދަނީ ވަރަށް ދެރަކޮށް އަސްލުގަ. ދެން އެހެންނަމަވެސް އަޅުމެން ގަބޫލުކުރަން ޖެހޭނެ އަޅުމެން ތެރެއަށް މި ޒަމާނީ ކްރިމިނަލް މި ލޯސް، ކްރިމިނަލް ޖަސްޓިސް ސިސްޓަމް މިކަންކަން އަދި އެންމެ ފުރާ ފުރިހަމައެއް ނުވެވޭ. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނާ، ގާނޫނު އުގޫބާތާ މިކަންކަން އަދި އައިސްގެން އުޅޭތާ ހަތަރު އަހަރު ނޫނީ ހަތް ވަރަކަށް އަހަރު ވެގެން މިއުޅެނީ. އެހެންކަމަށް ވީއިރުގަ ވަގުތެއް ބޭނުންވޭ މިކަންކަން ފުރިހަމަ ވާން، މި ސިސްޓަމްތައް ދަސްވާން، މި ސިސްޓަމްތައް އެންމެ އެފިޝަންޓުކޮށް ހިނގަން، މި މައްސަލަ ހުރި ދިމާތައް އައިޑެންޓިފައި މައްސަލަތައް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް. އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ޔަގީންވާ ކަމަކީ ފުލުހުން މި މަސައްކަތުގަ ފަހަތަކަށް ނުޖެހޭނެ. ދެން އަޅުގަނޑުމެން ގަބޫލުކުރަން ބައެއް ފަހަރު ފުލުހުން ތަހުޤީޤު ކުރުމުގަ ނުވަތަ އޮޕަރޭޝަނެއް ހިންގުމުގަ ބައެއް ފަރާތްތަކުން އެބަ ހުރޭ ވަރަށް މި އިޖުރާއަތުގެ މައްސަލަތައް ފާހަގަކޮށްފަ. ކްރިމިނަލް ޕްރޮސީޖަރ އެޕްލައި ކުރުމުގެ މައްސަލަތައް ފާހަގަކޮށްފަ. އެކަންކަން އަޅުމެން އިސްލާހު ކުރާނަން. އެހެނަސް އަޅުމެން ޖާގައެއް ނުދޭނަން ދިވެހިރާއްޖޭގެ ތެރެއަކަށެއް މައްސަލަ ތެރެކުރާކަށެއް. އަޅުމެންނަށް ލިބޭ ކޮންމެ ޕަބްލިކް ތެރެއިން ކަމުގަ ވިޔަސް އަދި އަޅުމެންގެ މަސައްކަތްތަކުގެ ތެރެއިން ހޯދޭ މައުލޫމާތުގެ އަލީގަ ކަމުގަ ވިޔަސް އެ ކޮންމެ އިންޕުޓެއް އަޅުމެން ވަރަށް ކައިރިން ބަލާ، ރާއްޖޭގަ އޮޕަރޭޓް ކުރަމުން އަންނަ މަސްތުވާތަކެތި ޓްރެފިކް ކުރާ ނެޓްވޯކްތައް އަޅުމެން އެނގޭ ކޮން ބައެއްކަން އެއީ. ކިތައް ނެޓްވޯކްކަން ހިމެނެނީ ވެސް. އެ މި ނެޓްވޯކްތަކުގަ ހިމެނޭ ފަރާތްތަކާ ދެކޮޅަށް އަޅުމެން އަބަދުވެސް ފާރަވެރިވާނަން، އެ ފިޔަވަޅުތައް އަޅާނަން، އެތެރެވުން ހުއްޓުވާނަން. ދެން އެތެރެ ކުރާ ފަރާތްތައް ހައްޔަރުކޮށްގެން ޝަރީއަތް ކުރޮ، އެ ޝަރީއަތުން ދޫވުމާ، އެ ފަރާތްތައް އަނެއްކާވެސް މަސްތުވާތަކެތި ޓްރެފިކް ކުރަން ލިބޭ އަދަބެއްގެ ސަބަބުން ޓްރެފިކް ކުރުމަށް ފަސްޖެހި، މިކަންކަން ކިހާވަރަކަށްތޯ ފުރިހަމަ ވެގެން ދާނީ. އެއީ ދެން އަޅުމެން އަދިވެސް އިތުރަށް އެ ހަރުދަނާ ކަމެއް ނުވަތަ ޖުމްލަ ހައްލެއް ގެންނަމަ އިތުރަށް ޚާއްޞަކޮށް މީގަ ޖިނާއީ އަދުލުގެ ނިޒާމުގެ ހިމެނޭ ޖުޑިޝަރީ ކަމުގަ ވިޔަސް، ޕްރޮސިކިއުޝަން ކަމުގަ ވިޔަސް، ފުލުހުން ކަމުގަ ވިޔަސް، ޚާއްޞަ ގޮތެއް ކަރެކްޝަނަލް ސަރވިސް ކަމުގަ ވިޔަސް، އަދި ޖުމްލަ ގޮތެއްގަ ހޯމް މިނިސްޓްރީއާ އެޓާނީ ޖެނެރަލް އޮފީހާ ދައުލަތުގެ އެހެނިހެން ފަރާތް އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ ގާނޫނު ހަދާ މަޖިލިސް މި ހުރިހާ ފަރާތްތަކެއް މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ. ދެން އަޅުމެން އަނެއްކާވެސް މިކަންކަމަށް ހައްލު ގެނައުމަށްޓަކާ އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު އަޅުމެން ގާއިމް ކުރާނެ އާ އެރޭންޖްމަންޓެއް. ދެން އަޅުގަނޑުމެންނެއް ނޫން، އިނގިރޭސި ސަރުކާރުގެ އެހީގަ ވަރަށް ބޮޑަށް ކްރިމިނަލް ޖަސްޓިސް ބޯޑެއް އެކުލަވާލެވިގެން ދާނެ. އެއީ އެ ގައުމުތަކުގަ ޚާއްޞަކޮށް އިނގިރޭސި އެ ދައުލަތުގަ އޮންނަ ކަންތައްތަކެއް މިކަހަލަ ޚާއްޞަ ކަންތައްތަކާ ގުޅިގެން އެ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ އެ ހުރިހާ މި ސްޓޭކް ހޯލްޑަރ މި މުއައްސަސާތަކުގެ ފަރާތްތައް ހިމެނިގެން މިކަހަލަ މައްސަލަތައް ދެނެގަނެ. އެހާ ފުރިހަމަ އެރޭންޖްމަންޓްތަކެއް އަދި އަޅުމެންގެ ތެރޭގަ ނޯވޭ. އެހެންނަމަވެސް ފާއިތުވެދިޔަ އަހަރުތަކަށްވުރެ ވަރަށް ގިނަ ގޮތްގޮތަށް މިވަނީ ގުޅުންތައް ރަނގަޅުވެފަ. އެކަމަކު އެ ގުޅުންތައް އެބަޖެހޭ އިންސްޓިޓިއުޝަނަލައިޒް ވާން، އެ ގުޅުންތައް އެބަޖެހޭ ރަސްމީ ފްރޭމްވޯކެއްގެ ތެރެއިން އަންނަން. އެހެންވެ އެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު ކުރެވިގެން އެ މަސައްކަތްތައް ފުރިހަމަ ވީމަ ތި ފާހަގަކުރައްވާ ފަދަ، ފާހަގަކުރެއްވި ފަދަ މި ބާގަނޑުތައް ބެދިގެން ދާނެ. އަދި މި ފާހަގަކުރެއްވި ތަންކޮޅެއް ކުރިން ވެސް ހަމަ ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ފުޅާކުރެއްވުމަށްޓަކާ ކުރެއްވި މަސައްކަތްތަކުގެ ވާހަކަ. އެހެންވީމަ މުޅި ރާއްޖެ ފުލުހުންގެ ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ މި ފާއިތުވެގެން ދިޔަ ދެ އަހަރު ދުވަހުގެ މަސައްކަތް ކިހާވަރަކަށް ކާމިޔާބުތޯ؟ މީ ތީ ދެން ވަރަށް ބޮޑު ޗެލެންޖެއް އަޅުގަނޑަށް އޮންނަ. އަބަދުވެސް ކޮންމެވެސް އެމްޕީއަކު ނުވަތަ ސަރުކާރުގެ ހިމެނޭ ފަރާތެއް އަބަދުވެސް ބޭނުންވޭ އެ ބޭފުޅަކު ނިސްބަތްވާ ތަނެއްގަ ފުލުހުން ނުތިބޭ ކަމަށްވަންޏާ އެރަށެއްގެ ފުލުހުން ގާއިމްކުރަން. އެކަމަކު އަޅުގަނޑު އަބަދު ސުވާލަކީ ފުލުހުން ގާއިމްވެ ތިބޭ ރަށްރަށުގަވެސް އަޅުގަނޑުމެން މި ބޭނުންވާ ފަދަ ޚިދުމަތެއް އަދި ނުދެވޭ އަސްލުގަ. އެހެންވީމަ އޭގެ ސަބަބުން އަޅުމެން މި ގާއިމް ކުރަނީ މިދިޔަ އަހަރު ތެރޭގަ ވަރަށް ބޮޑަށް ފެށިފަ 2018 ކޮންމެސް ވަރަކަށް ތައާރަފް ކުރެވިފަ ނޭބަހުޑް ޕޮލިސިން ސްކީމް، އަވަށްޓެރި ފުލުހުންގެ މަސައްކަތް އަޅުމެން މިވަނީ ޕައިލެޓް ކުރަން ފަށާފަ. އޭގެ ސަބަބުން މި ޚާއްޞަ ގޮތެއްގަ ލޯކަލް ކޮމިއުނިޓީސް، މި ކުދިކުދި އާބާދީ މި ހިމެނޭ މި ރަށްތައް، އަތޮޅުތައް، ސިޓީތައް، އެހެން ސިޓީތައް ވެސް މާލެ ވެސް ހިމެނޭ ގޮތުން މިތަންތަނުގަ ފުލުހުން ޓްރެޑިޝަނަލީ ކުރާ މަސައްކަތް އެބަޖެހޭ އެހެން މޮޑެލްސްތަކުގެ ތެރެއިން ތަންފީޒު ވާން، ޕްރެކްޓިސް ވާން. އަޅުގަނޑުމެން މި ވަނީ ރަށެއްގަ ކަމެއް ހިނގީމަ، ޖެހިގެން އޮންނަ ރަށަށް ދާ ފުލުހުންގެ ބަޔަކު ތިބޭ ތަނަކަށް، ކުށެއް ހިނގީމަ އެ ކުށެއް ސޯލްވް ކުރަން އުޅޭ ތަން. އޭގެ ބަދަލުގަ ކުށަށް މަގުފަހިވާ މައްސަލަތައް ދެނެގަތުމާ، އެ މައްސަލަތައް ހައްލު ކުރަން މަސައްކަތް ކުރުމާ، މިކަން ކަމަކަށެއް ހަގީގަތުގަ ނުހުރޭ. އެހާ ތަރުތީބުވެގެންނެއް، އެހާ ރަނގަޅު އޮނިގަނޑުތަކެއްގެ ތެރެއިންނެއް ފިޔަވަޅުތަކެއް އެޅިފަ. އެހެންވީމަ، ނޭބަހުޑް ޕޮލިސިން ސްކީމް ނުވަތަ އަވަށްޓެރި ފުލުހުންގެ ޚިދުމަތް އަޅުމެން ޕައިލެޓްކޮށްގެން މިހާރު ރާއްޖޭގެ އެންމެ ދެކުނުގެ ހަތަރު ސަރަހައްދެއްގަ އެކަމާ ބެހޭ ވަރަށް ދާދި ފަހުން ވެސް މިދިޔަ ދޮޅުމަހެއްހާ ދުވަސް ތެރޭގަ އެކަމަށް ޚާއްޞަ ކުރެވިފައިވާ ޓީމަކުން ގޮއްސަ މި ހަމަ ލޮކްޑައުން ތެރޭގަ ނޫން، މި ފުރަބަންދު އޮތް ދުވަސްވަރު ވެސް ކޮރަންޓީން މި ކަންތައް ފުރިހަމަކޮށްގެން ވެސް އެކަންކަން ކޮށްފަ މިހާރު މާލެއަށް އެނބުރި އައުމުގެ މަގުމަތީގަ ވަނީ. އޭގެ ތެރެއިން އަޅުމެންނަށް އަސްލު އަތޮޅު ތެރޭގަ ފުލުހުން ގާއިމްވެ ތިބޭ ތިބުމުގަ އަނެއް އެ ކަމަކީ އަނެއްކާވެސް މި ޕާޓްނަރޝިޕްސް ފޯ ކޮމިއުނިޓީ ސޭފްޓީ އަޅުމެންގެ ޕްރަޔޮރިޓީ އަދި އިތުރުން ލޯކަލް ޕޮލިސިންގެ ޕްރަޔޮރިޓީއަށް ވަރަށް ލިންކުވާ ޕްރޮޖެކްޓެއް މި ނޭބަހުޑް ޕޮލިސިން ސްކީމް ނުވަތަ އަވަށްޓެރި ފުލުހުން ޚިދުމަތަކީ. މިކަންކަން ކޮށްފަ އަޅުމެންގެ ހަގީގަތުގަ ފުލުހުން އަތޮޅު ތެރޭގަ ގާއިމްވެ ތިބޭ މަޤްޞަދު ހާސިލް ކުރެވޭނީ. މިހާރު ވަރަށް ގިނަ ޝަކުވާއެއް ފުލުހުންގެ މީހުން މިރަށުގަ ތިބޭ. އެކަމަކު ފުލުހުންނަށް ނުފެނޭ މަގެއްގެ މަތިން ވެސް. ރަށްރަށުގަ އަޅުގަނޑު ހަމަ ކައުންސިލަރުން ވެސް ކުރާ ޝަކުވާއެއް، އެމްޕީން ވެސް ކުރާ ޝަކުވާއެއް، އަދި ރައްޔިތުން ތެރެއިން ބައެއް ފަރާތްތައް ބައްދަލުވާ ފަރާތްތައް ކުރާ ޝަކުވާއެއް. އެހެން އަޅުގަނޑުމެން އެބަޖެހޭ މި ކަންކަން މި އަލުން ތަރުތީބު ކުރަން. ކިހިނެއްތޯ އެހެންވީމަ މިގޮތަށް މިކަންކަން އޮތްއިރުގަ އަޅުގަނޑު ގަބޫލު ނުކުރަން ހަމަ ފުލުހަކު ބެހެއްޓުމުގެ މަޤްޞަދުގަ ރަށެއްގެ ބަހައްޓާއިރު އަޅުގަނޑު ވަރަށް ގިނަ ކަންތައްތަކަށް ބަލަން ޖެހޭ. އަޅުމެންގެ ޕޮލިސް ސަރވިސްގެ ހިމެނޭ ގިނަ ހާލަތުގަ އަޅުގަނޑަށް ދަސްވެފަ މިއޮތީ، ފާހަގަކުރެވިފަ މިއޮތީ ނެތްކަން، ބައެއް ފަހަރު ޕްރޮފެޝަނަލް މިންގަނޑުތަކުން ބޭރުން ކަންކަން ކުރެވިފަ. ރަށެއްގަ ވެއްޖިއްޔާމު ފުލުހުން ނުވަތަ ފުލުހުންގެ ތެރޭގަ ހިމެނޭ ބަޔަކު އެ ރަށަކަށް ނިސްބަތްވާ ބަޔަކަށް ވެއްޖިއްޔާމު ވެސް އޮވޭ ވަރަށް ގިނަ ޝަކުވާ. ރަށުގެ ކޮމިއުނިޓީގެ ކޮންމެސް އެއްފަޅިއަކުން ކުރާނެ ޝަކުވާއެއް. މި ދެ މީހުން މިތާ ތިބީމަ، އަބަދުވެސް ވަކި އާއިލާއަކަށް ވަކި ޕާޓީއަކަށޭ މާބޮޑަށް ގޮސް ހުސްވެފަ ތިބެނީ. މިކަންކަން މިގޮތަށް އަނެއް ވިޔަ ނުދިނުމަށްޓަކާ އަޅުމެން މި ޖެހެނީ އެ ރަށަކަށް ނިސްބަތްވެ ނުވާ ފުލުހުންތަކެއް ގެންގޮސް ބައިތިއްބަން. އެ މައްސަލަ ކުޑަ، އެ ހައްލު ކުރުމަށްޓަކާ އެއް ވިސްނުމެއް ގޮތުން. ބަލާއިރުގަ އެ ބަޔަކު ތިބޭނެ ތަނެއް ދައްކަން ޖެހޭ. އެކޮމޮޑޭޝަން. ފުލުހުން ވެއްޖިއްޔާމު ފުލުހުންގެ ގަވާއިދުތަކުން އެބަ ލިބޭ ވަޒީފާ ގަވާއިދުން ވެސް މި އެންޓައިޓްލް ވާ ކަންތައްތަކެއް އެބަ ހުންނަން ޖެހޭ. މި ހުރިހާ ކަމެއް ފުރިހަމަ ކުރަން ވެއްޖިއްޔާމު އޭގެ ޚަރަދެއް އެބަ ހިނގާ. އެހެންވީމަ ފުލުހުން ހަމަ ބޭތިއްބުން އެއީކީ އަދި ކުރެވޭނެ ކަމެއް. އެހެންނަމަވެސް އަޅުމެން މިހާރު އެބައޮތް ޕްރަޔޮރިޓައިޒް ލިސްޓެއް. މިއަންނަ އަހަރު އަޅުމެން ފުލުހުން ގާއިމް ކުރާނެ. ދެން ފާއިތުވެދިޔަ ދެ އަހަރެއްހާ ދުވަހު މި އާ ދެ ޕޮލިސް ސްޓޭޝަން ހުޅުވާފަވާނެ. އަދި އޭގެ އިތުރުން އާ ދެ ރަށުގަ ފުލުހުން ގާއިމްކޮށްފަވާނެ. އެހެންވީމަ އިތުރަށް ފުޅާވެގެން ދާނެ. ކުރިއަށް އަހަރު ތެރޭގަ އަޅުމެން ގަބޫލު މިކުރަނީ، ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ މި އަތޮޅު ތެރޭގަ 40އަށްވުރެ ގިނަ އާ ޕޮލިސް ސްޓޭޝަން އިމާރާތް ކުރުމަށް މަސައްކަތް ފެށިގެންދާނެ. އެކަމަށް އަޅުމެން މިތިބީ ވަރަށް ކެތްމަދުވެފަ އެކަން ފަށައިގެން ދިޔުމަށް. އެއީ ސަބަބުން ފުލުހުންގެ މަސައްކަތް ހަރުދަނާވެ އަދި ފުލުހުން ގާއިމްވެ މި ތިބި މިހާރު މި އިންފްރާސްޓްރަކްޗަރގެ ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެގެން އަންނާނެ. ހަގީގަތުގަ އަތޮޅު ތެރޭގަ އަޅުގަނޑަށް އެނގޭ ފުލުހުން ގާއިމްވެ ތިބެ އެ ކުރާ މަސައްކަތް ކުރާއިރު ވަރަށް ވަރަށް ހާލުގަ ފުލުހުން މި އެކޮމޮޑޭޝަންއާ މިކަންކަން ވެސް ހުންނަނީ އަތޮޅު ތެރޭގަ. އެހެންނަމަވެސް ވަރަށް ދަތިތަކާއެކު ވެސް އެ ޚިދުމަތް ދެމުންދާކަން އަޅުގަނޑު މި ފުރުސަތު ފާހަގަކުރަން. އަދި އަތޮޅު ތެރޭގަ ގާއިމްވެފަ ތިބި ފުލުހުން ކުރާ މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ވެސް ވެރިވަން. އަދި ހަމަ ނިންމާލުމުގެ ގޮތުން ހަމަ ކޮންމެ ފާހަގަކޮށްލާނެ ކޮންމެ ރިޔާސީ އަހަރެއް ނިމި އަނެއް އަހަރާ ކުރިމަތި ލާއިރުގަ ސަރުކާރުގެ ހުންނާނެ އާ އަމާޒުތަކެއް، އާ ލަނޑުދަނޑިތަކެއް. މިގޮތުން ކޮބައިތޯއޭ މި ފުލުހުންގެ ދާއިރާއިން ކުރިއަށް މި ރޭވިފަ ހުރި މުހިއްމު އަމާޒުތަކަކީ؟ އަޅުމެންގެ އަމާޒުތައް ވަރަށް ބޮޑަށް ލިންކުވަނީ އަޅުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭންއާ. އެއީ 5 އަހަރަށް އަޅުމެން އެކުލަވާލާފަ. އެހެން މި ކަންތައްތަކުގަ އަޅުމެން އެކުލަވާލާފަ ސްޓްރެޓެޖިކް ޕްލޭނަކީ ޕަބްލިކަށް ފެންނަން އޮތް ޑޮކިއުމަންޓެއް. އެއީ އެ ޑޮކިއުމަންޓުގެ އެހެރަ ޕްރަޔޮރިޓީސްތަކަކީ އަޅުމެންގެ ވަރަށް މުހިއްމު ކަމެއް ދެވޭނެ ޕްރަޔޮރިޓީސްތައް. އެ ޕްރަޔޮރިޓީސްތަކުގެ ތެރޭގަ ކަނޑައަޅާފަ ލަނޑުދަނޑިތައް ހާސިލްކުރުމަށްޓަކާ އެއާ ގުޅޭ ޕްރޮޖެކްޓްސްތައް އެހެރީ ކަނޑައެޅިފަ. މީގެ ތެރޭ އަޅުގަނޑު މި ފާހަގަކުރި ނޭބަހުޑް ޕޮލިސިން ނުވަތަ އަވަށްޓެރި ފުލުހުންގެ ޚިދުމަތާ މި ވަރަށް ބޮޑަށް މީއްޗެއް އަނެއްކާވެސް މި އަމާޒުވަނީ ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ޕްރޮފެޝަނަލް ފުލުހުންގެ މުއައްސަސާއެއްގެ ގޮތުގަ އޮވެ ޚިދުމަތް ދިނުމަށް. މި ހުރިހާ ކަން ފުރިހަމަ ވެގެން ދާ އިރުގަ އާޚިރު ނަތީޖާއަކަށް ވެގެން ދާނީ. އެކަން ފުރިހަމަ ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ އޮތުން. ދެން މީގެ ތެރެއިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިހާރު ރައްޔިތުން މަޖިލިސްގެ ތެރޭގަ މި ދުވަސްތަކެއް ވެއްޖެ އަޅުމެންނާސް މަޝްވަރާ ކުރެވިގެން ފުލުހުންގެ އާ ގާނޫނެއް 2008 ވަނަ އަހަރު ވުޖޫދަށް އައިސްފައި ގާނޫނު އޭރު އޮތީ ކުރީ ގާނޫނު އަސާސީގެ ދަށުން ހެދިފައި ގާނޫނެއް. އޭގެ ކުރިން ގާނޫނު އަސާސީގެ ކުރިން އައި ގާނޫނެއް އަދި އޭގެ އިތުރުން ވަރަށް އަވަހަށް ހެދިގެން އައި ގާނޫނެއް. އެހެންނަމަވެސް މިހާރު އަޅުމެންނަށް ފުރުސަތު ލިބިފަ މިއޮތީ އަޅުމެންގެ މުޖްތަމަޢު މިއަދު އެދޭ ފަދަ ފުލުހުންގެ މުއައްސަސާއެއް ބިނާކުރުމަށްޓަކާ އެންމެ އެކަށީގެންވާ ޒަމާނީ ގާނޫނަކަށް ފަހިކުރުމަށްޓަކާ ފުރުސަތުތަކެއް ލިބިފަ. އެގޮތުން މިހާރު މަސައްކަތް ކުރަމުން އެބަގެންދޭ. މިއަދުވެސް އަޅުގަނޑުގެ އެގްޒެކެޓިވް ޓީމާ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހާ އަދި އެޓާނީ ޖެނެރަލް އޮފީހާއެކު ބައްދަލުވުމެއް އެބަ އޮތް. މި ބިލާ ބެހޭ އިތުރު މަޝްވަރާތައް ކުރުމަށް އެންމެ ހައި ލެވެލް ބައްދަލުވުންތައް ވެސް ދާދި ފަހަކުން އަޅުމެން ހިންގާފަ ވާނީ. ވަކިން ޚާއްޞަ ގޮތެއްގަ މި ގާނޫނުން ވަރަށް ގިނަ ކަންތައްތަކެއް ބަދަލުކުރާނެ. ފުލުހުންގެ މުޅި މަސައްކަތުގެ މުޅި ލޭންޑްސްކޭޕް ބަދަލު ކުރާނެ. އެއީ އަބަދުވެސް އަޅުގަނޑު އަބަދުވެސް ޝަކުވާ ކުރާ ކަމެއް އެއީ، އަޅުގަނޑު ކުރާ މި ކްރިޓިސައިޒް ކުރާ ކަމެއް އެއީ، ފުލުހުންގެ މުއައްސަސާއިން ހީވަނީ އަބަދުވެސް ފުލުހުންގެ މުއައްސަސާއިންނޭ ފުލުހުންގެ ކަންތައްތަކަށް ބަސް ބުނަން ޖެހޭނީ. ބޭރުގަ އޮންނަ އެހެން ބަޔަކަށެއް ފުލުހުން ކަންތައްތަކާ ނުބެހެވޭނެ. އެއީ އަޅުމެން ވަރަށް ބޮޑަށް ބަދަލުކުރަން ބޭނުން ވިސްނުމެއް. އެގޮތުން އެންމެ ހަރުދަނާ އެއް ފިޔަވަޅެއް ގޮތުގަ އަޅުމެން މި އަޅާ ފިޔަވަޅަކީ ގާނޫނުގެ ތެރެއިން އުފައްދަނީ ޕޮލިސިންގެ ބޯޑެއް. މި ބޯޑް އެކުލެވިގެން ވާނެ ފުލުހުން މުއައްސަސާއިން ބޭރުގެ ފަރާތްތަކުގެ މައްޗަށް. ރައްޔިތުން ތެރެއިން އައްޔަން ކުރޭ ފަރާތްތައް ހިމެނޭނެ. އެ ބޯޑުގެ މައިގަނޑު ޒިންމާއަކަށް ވާނީ ފުލުހުންގެ މުއައްސަސާ ޖަވާބުދާރީ ކުރުވުން. ޚާއްޞަ ގޮތެއް ޕަރފޯމަންސް ޖަވާބުދާރީ ކުރުވުން. ދައުލަތުގެ މާލިއްޔަތުން ވަރަށް ބޮޑު ހޭދައެއް ކުރެވޭ މުއައްސަސާއެއް ފުލުހުންގެ މުއައްސަސާއަކީ. މި މުއައްސަސާ އެ ހޭދަ ކުރާ ގޮތް، އެ ޕްރަޔޮރިޓީސްތަކާ އެލައިން ވޭތޯ، އޭރުގަ އޮންނަ ސަރުކާރުގެ ޕޮލިސީސްތަކާ އެލައިން ވޭތޯ، އޭގެ ނަތީޖާތައް ރަނގަޅުތޯ، އެ ކަންކަން ރަނގަޅުކުރަން އަދިވެސް ހުރި ދިމަދިމާއަކީ ކޮބައިތޯ، މީގެ އެތައް ބައިވަރު މަސައްކަތްތަކެއް ކުރާނެ ބޯޑެއް މި ބޯޑަކީ. އެހެންވީމަ، އަޅުގަނޑު ދެކެނީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އިރާދަކުރެއްވިއްޔާ މި އަންނަ އަހަރު ތެރޭގަ އެ ގާނޫނު ވުޖޫދަށް އައިސް، މި ރައްޔިތުން މަޖިލިސްގެ ތަޅުމުގަ ފާސްކުރެވި، ތަސްދީޤު ކުރެވިގެން އެ އަމަލު ކުރަން ފެށިގެން ދާނެ. ހަމައެއާއެކީގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ، ފުލުހުންގެ މި އިންސާނީ ވަސީލަތް ތަރައްގީ ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ބިނާއެއް މި އަންނަ އަހަރު ގާއިމް ކުރެވިގެން ދާނެ. ނެޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓް ގާތްގަނޑަކަށް 1.2 ކިލޯމީޓަރގެ ދިގުމިނަށް ސްޓްރެޗް ވެގެންދާ އައްޑޫ ސިޓީ ގާއިމް ކުރެވޭ އިންޑިއާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން 40 މިލިއަން ޑޮލަރުގެ އަގުހުރި ވަރަށް މުހިއްމު ބިނާއެއް މި އަންނަ އަހަރުގެ އިރާދަކުރެއްވިއްޔާ އަޅުމެން މި އުއްމީދު ކުރަނީ މާޗް 29 ވާންވާއިރަށް އިފްތިތާޙު ކުރެވިގެން ދާނެ ކަމަށް. މިތަން ވާނީ އަނެއްކާވެސް އަޅުމެން މި އެދޭ ފަދަ ޑިމޮކްރަސީގެ ތެރޭގަ މަސައްކަތް ކުރާނެ ރަނގަޅު ޕްރޮފެޝަނަލް ފުލުސް މީހާ ބިނާ ކުރާނެ ތަނަށް. އެހެން އަޅުމެން މިހާރު މަސައްކަތްތަކެއް ކުރަމުން މި ގެންދަނީ އެ ޕްރޮޖެކްޓެއް ގޮތުގަ އެތަން ފަށައިގަތުމަށްޓަކާ ބޭނުންވާ މަސައްކަތްތަކެއް ކުރުން. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ދެ ކަމެއް އަޅުގަނޑު ގަބޫލު ކުރަނީ ކުރިއަށް މި ދުވަސްތަކަށް ބަލާއިރު އަޅުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭންގަ ހާސިލް ކުރަންވާ ބޭނުން ކަންތައްތަކުގެ އިތުރުން ކުރެވިގެންދާނެ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ފާއިތުވި ދެ އަހަރުގެ ތެރެއިން އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް މިސްވެފަ ޕޮއިންޓެއް މި ބައިނަލްއަގްވާމީ ގުޅުންތައް އަޅުމެން ހަރުދަނާކޮށްފަވާނެ. ޓްރާންސްނޭޝަނަލް ކްރައިމަކީ އަޅުމެންނަށް އެންމެންނަށް މިހާރު ވަރަށް އަތްމަތީ ވަރަށް ފަރިތަ ބަހެއް އެއީ. މި ކްރޮސް ބޯޑަރ ކްރައިމް. އެއް ގައުމެއްގަ ހުންނަ ބަޔަކާ އެހެން ގައުމެއްގަ ހުންނަ ބަޔަކާ ދޭތެރޭ ގުޅުމުގެ ތެރެއިން އަދި އިންޓަރނެޓުގެ ގުޅުމުގެ ތެރެއިން ކަމުގަ ވިޔަސް މި ހިނގާ ކުށުގެ އަމަލުތައް. މިކަން ހުއްޓުވުމަށްޓަކާ ވަރަށް ފުޅާވެފަ މި ވަނީ އިންޓަރނޭޝަނަލް ކޮލަބަރޭޝަން. އިންޓަޕޯލްގެ މި މެމްބަރެއް، އިންޓަޕޯލް އިންޓަރނޭޝަނަލް ކްރިމިނަލް ޕޮލިސް އޯގަނައިޒޭޝަން، ބައިނަލްއަގްވާމީ ފުލުހުންގެ އިދާރާ، އެ އިދާރާގެ މެމްބަރެއް ރާއްޖޭގެ 1984 ކުން އަޅުގަނޑު ހަނދާން ވަނީ އެ ދުވަހުން ފެށިގެން. މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް އެކަމަށް ވެސް ބަދަލުތަކެއް އައިސް. އަޅުމެން މިދިޔަ ދޮޅު އަހަރު ތެރޭގަ ގާއިމްކޮށްފަ ވާނެ އިންޓަޕޯލްގެ އެކި ކަހަލަ މި ވަސީލަތްތަކަށް އެކްސެސް ދީފަ ވާނެ ޕޮލިސް ސަރވިސް ތެރޭގަ އޮންނަ ޚާއްޞަ ތަހުގީގީ ޑިޕާޓްމަންޓްތަކަށް. ކުރިޔަކު އޮންނަ ކަމެއް ނޫން އެކީ. ކުރިން ހަމައެކަނި އިންޓަޕޯލްއަށް ޚާއްޞަކޮށްފަ ހުންނަ ކުޑަކުޑަ އޮފީހެއް އޮންނާނެ އެތާ ތެރެއިން އިންޓަޕޯލްގެ ކަންތައްތަކަށް ސަމާލުވެ އެކަންކަމަށް ދޭތެރޭ މަސައްކަތެއް ހިންގާނެ. އެހެންނަމަވެސް އޭތި ވަރަށް ބޮޑަށް ބޭރުކޮށް، ތަހުގީގު އޮޕަރޭޝަނަލް ލެވެލްގަ މަސައްކަތް ކުރާ ފުލުހުންނަށް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން މި އިތުރަށް މަސައްކަތް މި ކުރަނީ އަތޮޅު ތެރޭ ގާއިމްކޮށްފަ 85 ޕޮލިސް ސްޓޭޝަނަކަށް އިންޓަޕޯލް ސިސްޓަމްތަކަށް އެކްސެސް ދޭން. އެކި ތަފާތު ޑޭޓާބޭސްތަކަށް، ބައިނަލްއަގްވާމީ ކުށްކުރުމުގަ ހަރަކާތްތެރި ފަރާތްތަކަށް، އެއީ ކުޑަކުދިންނާ ބެހޭ ފަރާތްތައް ކަމުގަ ވިޔަސް، ޓެރަރިސްޓުން ކަމުގަ ވިޔަސް، އޯގަނައިޒްޑް ކްރައިމް ނެޓްވޯކްތައް ހިމެނޭ މި ހުރިހާ ފަރާތްތަކުގެ މައުލޫމާތު އަތޮޅު ތެރޭގަ ރަށެއްގަ ހުންނަ ޕޮލިސް ސްޓޭޝަނެއްގަ ހުންނަ ފުލުހަކަށް ވެސް ބަލާލެވޭނެ. އެ އަޅުމެން ތެރޭގަ ގެސްޓް ހައުސް ޓޫރިޒަމް، އަޅުމެން ތެރޭގަ އެކި ގޮތްގޮތުން ބޭރުގެ ފަރާތްތައް އައިސް ހަރަކާތްތެރިވާ އަޅުމެން އެނގެން ޖެހޭ އަސްލު. އަޅުމެންގެ ޒިންމާއެއް އެބައޮތް އިންޓަރނޭޝަނަލީ ވެސް މި ހިނގާ ކުށްތަކަށް ސަމާލުވާން. އެހެންވީމަ އެއީ އަޅުމެން ކުރިއަށް އޮތް ތަނުގަ ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދެވިގެން ދާނެ ކަމެއް. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ މިއަދު އަޅުމެން މި ދިވެހި ރާއްޖެ އަދި މުޅި ދުނިޔެ ކުރިމަތިވެފަ މިވާ މި ރޯގާ، މި ކޮވިޑް 19 މި ޕެންޑެމިކުން އަރައިގަތުމަށްޓަކާ އަޅުމެން މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. މިތި އަޅުމެންގެ ހަގީގީ މި މަޤްޞަދުތައް ހާސިލް ކުރުމަށްޓަކާ ކޮންމެސް ވަރެއްގެ ހުރަސްތަކެއް މެދުވެރިވެފަ އެބައޮތް. މި ޚާއްޞަކޮށް އަޅުގަނޑު މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން ބޭނުން މި އަހަރުގެ ކުރީކޮޅުން ފެށިގެން ފުލުހުންގެ މުއައްސަސާއިން މި ކޮވިޑް 19 ޕެންޑެމިކަށް މި ޖުމްލަ ގޮތެއްގަ މުޅި ދައުލަތުން ދިވެހި ސަރުކާރުން އޭގެ ހިމެނިގެން ދީފަވާ ރެސްޕޮންސަށް ކޮށްފަވާ މަސައްކަތް. 248 ފުލުހަކު ބަލިވެފަވޭ، ޕޮޒިޓިވް ވެފަވޭ. 2700 ގާތްކުރާ ފުލުހަކު މި އައިސޮލޭޓް ވާން ޖެހިފަވޭ އެކި ހާލަތްތަކުގަ ޕޮޒިޓިވް މީހަކަށް އެކްސްޕޯސް ވުމާ ގުޅިގެން. އެހެންވީމަ، މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް މަސައްކަތް ފުރިހަމަ ކުރެވިފަވާތީވެ، އަދި ކުރިއަށް ތަނުގަ ވެސް އަޅުމެން އެކަން ކުރާނެތީވެ، އަޅުގަނޑު ގަބޫލު ކުރަނީ ކުރިއަށް އަހަރަކީ ވެސް ވަރަށް މުހިންމު އަހަރަކަށް ވެގެންދާނެ ކަމަށް. އަދި ފުލުހުންގެ މުއައްސަސާއިން ފާއިތުވި ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ކުރައްވާފަ މުހިންމު މަސައްކަތްތަކުގެ ތަޞައްވުރެއް ތި ހިއްސާކޮށްދެއްވި. ވަރަށް މުހިންމު ކުރިއެރުންތަކެއް ހާސިލު ކުރައްވާފަވާކަން ހަމަ ގައިމުވެސް ސީޕީގެ ވާހަކަފުޅުން އެނގިގެން ހިނގައްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީ. އަދި އަޅުގަނޑުމެން އެދެނީ ހަމަ ފުލުހުންގެ މުއައްސަސާއިން އިތުރު ކާމިޔާބު. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިއްސާކޮށްލީ ފާއިތުވި ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ފުލުހުންގެ މުއައްސަސާއިން ކުރެވިފައިވާ މުހިންމު މަސައްކަތްތައް. ތިބޭފުޅުންނާ ހަމަޔަށް އެ މައުލޫމާތަށް އަދި ޝައުގުވެރި މައުލޫމާތަކެއް ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ވަކިވެދާނަން. ވައްސަލާމް ޢަލައިކުމް.